สลัดออก ความทุกข์เกิดขึ้นจากความเข้าไปยึด เกิดขึ้นจากอยากได้ดังใจ บ่ประสบกับอารมณ์ในความพอใจนั่นเอง มันจึงดิ้นรนแสวงหา ทำลายและทำลายผู้อื่น เพื่อให้ได้มาในความพอใจแห่งตนเอง เห็นแก่ตัวเด้คนเฮา คบกันเพราะว่าความอยากได้ซื่อๆ เด้ คบกันกับคนนั้นกับคนนี้ เพราะว่าอยากได้ผลประโยชน์ แม้กระทั่งว่าอารมณ์คุยกันธรรมดาเรื่องอื่นๆ เรื่องต่างๆ ถ้าบ่ประสบอารมณ์ก็ยังรังเกียจรังแกเขา ยังอยากผลักไสไล่ส่งเขาหนี เพราะว่าแค่คำเว้าบ่ถูกใจแค่นั้นเองก็ยังเป็นไปได้ สิไปว่าอิหยังกับเสียผลประโยชน์ที่ตัวเองไปหวังประโยชน์จากเขา แม่นธรรมดาเด้อ ความเห็นแก่ตัวของพวกเฮาที่ผ่านมา นั่นแหละมันทุกข์ นั่นแหละมันดิ้นรนแสวงหาความเห็นแก่ตัวนั่นแหละ คนนี้ แม่นเขาสิสร้างประโยชน์ปานใดก็ซ่างเด้ แต่ว่าถ้าบ่ได้ดังใจกูนี่ บ่ได้ดังใจในความเห็นแก่ตัวของเจ้าของเอง เขาบ่ดีโลด นั่นแหละ คิดเบิ่งในตัวเองดีๆ จะบอกว่าเฮาเรียนรู้ชีวิตที่ผ่านมา เรียนรู้ รับรู้ ยอมรับ ปรับปรุงในปัจจุบัน